ได้ยินข่าวว่าอดีตแอดมินสาวน้อยถังแตก ลอยเข้าไปทั้งสำนักงาน ไปทั้งสองครั้งสองครา ผ่านมาดอกไฟเสีย ดอกไฟหาย จะเกี่ยวข้องกันหรือบ่ ไปฟังคลิปนี้นำกัน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเว้าลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสาร เกี่ยวกับฟากฝั่งทั้งสาวน้อยวงหนึ่ง ท่านผู้ชมทักทายสบายดี FC ของเจเว้าลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว อากาศเช้านี้ค่อนข้างว่าอากาศดีสุด อากาศดีแฮงท่านผู้ชมเนาะ แต่ว่าตอนเช้าอากาศดี จักหน่อยหนึ่งก็อากาศจะร้อน ไปฮอดตอนแลงก็อากาศจะหนาวเย็นท่านผู้ชมเนาะ มันจะเป็นแบบนี้ ซึ่งมันอากาศได้มีการเปลี่ยนแปลงเป็นที่เรียบร้อยแล้ว เพราะว่าช่วงนี้เป็นช่วงที่พวกเฮาเจ้าข้อย บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ช่วงเฝ้าระวัง เพราะว่ามันเกิดมีพายุฤดูร้อน พายุลูกเห็บพัดผ่านถล่มทั้งภาคเหนือของลาว ไหลไปสู่ประเทศไทย หลายพื้นที่ หลายบ่อน กำลังเจอพายุลูกนี้อยู่ท่านผู้ชมเนาะ เฮือนซานบ้านซอนเป่เพ หลังคาปืด หลังคาม้าง ปลิวไปนำฝน ปลิวไปนำลม หลายพื้นที่อยู่ทางประเทศลาวเฮา แล้วก็โดยเฉพาะคือเส้นทางจากเวียงจันทน์ขึ้นสู่หลวงพระบาง ก็เจอพายุลูกนี้ จึงเฮ็ดให้ถือว่าเป็นอัมพาตอย่างสิ้นเชิงเนาะ ติดหลายมื้อแล้ว บางเส้นทางก็ได้เนาะ บ่สามารถแก้ไขได้ เป็นหลุมเป็นตมเป็นบ่อ เพราะฉะนั้นไผที่มีแผนเดินทางไปทางหลวงพระบางโดยการใช้รถส่วนตัวก็ต้องระมัดระวัง คิดให้มันดีๆ ดีที่สุดคือนั่งรถไฟซะดีกว่า แต่ว่าช่วงนี้ช่วงปีใหม่ลาว มันก็ยากอยู่เด้อที่จะซื้อบัตรจองตั๋ว หรือจะซื้อตั๋วรถไฟเนาะท่านผู้ชมเนาะ เอา บัดนี้ก้าวเข้ามาใส่หัวข้อหลักของพวกเฮา เป็นหยังจึงว่าแนวนั้นท่านผู้ชม เรื่องราวเหล่านี้มื้อวานนี้น่ะ โอ้ย พากันตีข่าวดังวื่นๆ บ่ว่าจะเป็นข่าวนอก บ่ว่าจะเป็นข่าวในวงของเขาเนาะ ในเมื่อหัวหน้าวงอย่างบอสโจเพิ่นออกมาเคลื่อนไหว ออกมาเว้า ออกมาว่า บ่ฮู้ว่าแอดมินคนนี้จะเข้าไปหาสำนักงานเพื่อหยังเนาะ ทั้งๆ ที่ว่าเนาะ ทั้งๆ ที่ว่าบ่มีส่วนเกี่ยวข้องกันแล้ว ในประมาณ 2 ถึง 3 เดือนก่อนหน้านี้เนาะ ผู้ชายคนนี้มาแล้วก็ลักหนี มาแล้วก็ลักหนี เพราะว่าติดหอกติดหอยท่านผู้ชม เสียดายที่บวชมาแต่น้อยฮอดใหญ่ บัดออกมาแล้วบัดไปติดหอยแล้ว ติดแส้ติดสาวแล้ว เป็นบาเลเซเมา เว้าแล้วบ่ฟังความ บอสโจให้โอกาสครั้งหนึ่งก็แล้ว ครั้งที่สองก็ยังมาอีก ครั้งที่สามก็ยังเฮ็ดอีก เพิ่นก็เลยประกาศอย่างชัดเจนว่า ตัดขาดจากแอดมินคนนี้ แบบว่าบ่มีส่วนเกี่ยวข้องใดๆ ทั้งสิ้น มาตั๋วครั้งสุดท้ายนั่นก็คือว่าให้เพิ่นโอนเงินไปให้ แนวนั้นแนวนี้ บ่มีเงินค่าน้ำมูกน้ำมัน บัดมาแล้วมื้อหนึ่งว่ามาฮอดแล้ว อยู่ทางบ้านพงบ้านแพง อยู่อัศจรรย์ หม่องเดินกีฬาแนวนั้นแนวนี้ ตอบแต่ส่ำนั้น แล้วมื้อหนึ่งเดิกๆ ดื่นๆ มาก็ส่งบอกว่าลูกยังอยู่กรุงเทพฯ อยู่บ่อนนั่นบ่อนนี้ แล้วก็ตั๋วไป คนบวชมาเป็น 10 20 ปี บัดสุดท้ายกลับกลายมาเป็นคนขี้ตั๋ว เบิ่งแหม เพิ่นก็เลยทนบ่ไหวติ ครั้งสุดท้ายแนวนั้นน่ะ ยังติดหนี้เพิ่นค่าดาวน์มือถือยังบ่ทันเว้า ยังมาตั๋วเอาเงินตื่ม บัดเพิ่นให้แล้วบ่มาหาเพิ่น บัดฮอดยามเพิ่นจนว่าลืมไปแล้ว เพิ่นมุ่งหน้าเดินหน้า move on ไป เพิ่นบ่เกี่ยวข้องกับเรื่องเบื้องหลังแล้ว บัดสุดท้ายละลอยมาฮอดโดมสาวน้อย ละลอยมาเฮ็ดหยัง ทำอิดบอสโจเพิ่นอาจจะบ่ฮู้ว่าลอยมาโดม เพิ่นฮู้ข่าวฮู้คราว แต่ว่าเครื่องเพิ่นเสียหั้นติล่ะ ถืกแม่นผู้ใดขโมยไปตั้งว่า 30 ดวง ไฟบีม น่าจะเป็นไฟดอกใหญ่ๆ ส่ำนี่ ส่ำติ๊บข้าวนี่บ่ อันส่องงอกๆ แงกๆ อยู่ทางเทิงเวทีหั้นบ่ท่านผู้ชม อันนี้เจบ่าวลาวก็บ่ฮู้ เสียตั้งว่า 30 ดวง รวมมูลค่าละ 300,000 กว่าบาท แล้วเพิ่นไปเช็คเบิ่งกล้อง เช็คไปเช็คมาแล้วว่าเห็นอดีตแอดมินผู้นี้ เข้ามาเล่อๆ กาบๆ อยู่ทางสำนักงานสาวน้อย ตั้งสองครั้ง นี่ อันนี้แหละเพิ่นว่าน่ะ มักดี บ่เฮ็ดดี เพิ่นให้การอุปถัมภ์อุ้มชู บัดสุดท้ายแล้วไปเชื่อคนนอกหลายกว่าคนให้โอกาส บัดสุดท้ายไปก็ไปบ่รอด ไปบ่รอดแล้วเจ้ากลับมาบอกว่า ไม่มีหน้ามาหาพ่อครับ ผมจะผูกคอตายครับ ผมละอายใจครับ เอาแล้ว คันอดอยู่นำเขาแม่ ได้เงินเดือนเป็นหมื่นสองหมื่น ได้ยินนะเพิ่นให้เงินเดือนก็บ่แม่นต่ำๆ ซั่นตั่ว เงินเดือนสาวน้อย 20,000 ขึ้นหน้าบ่ 20,000 ขึ้นหน้า เจ้าก็พอใช้พอกินพออยู่ซั่นตั่ว มีบางครั้งบางคราวกินข้าวก็กินอยู่นำโดมหั่น กินอยู่นำครอบนำครัวเขาหั่น มีห้องครัวอยู่หั่น เจ้าก็ถือว่าเป็นผู้หนึ่งที่เป็น เขาเอิ้นว่าลูกน้องชั้นจำ ที่เขาเอาให้สามารถเข้าในห้องของห้องครัวได้อย่างสบาย เบิ่งดูแดนซอกแดนเซอร์ คอนวอยบางคนยังเข้าไปแตะไปเหยียบหม่องห้องครัวพิเศษหั่นบ่ได้ซ้ำ แต่เจ้าสามารถไปนั่งไปกินไปดื่มอยู่หั่นได้ตามสบาย เป็นได้บุริมสิทธิ์ ซึ่งแตกต่างจากผู้อื่น แล้วซ้ำบ่หนำเจ้ากระทำโตเจ้าเอง อันนี้บ่เข้าข้างเด้อ ที่ผ่านมาคือเจ้ากระทำโตเจ้าเอง แต่ว่าเอาละเนาะ ครั้งนี้นี่บอสโจก็บ่ได้กล่าวหาว่ามัน ไฟบีมเสียนี่จะเป็นเพราะผู้นี้หรือบ่ เป็นเพียงแต่โลกโซเชียลก็เป็นเพียงแต่ตั้งคำถามสงสัย ข้อยก็ตั้งคำถามสงสัย ร้อยวันพันปีอยู่ในโดมสาวน้อย บ่เคยมีขโมย บ่เคยมีโจร เครื่องบ่เคยเสีย บ่เคยหาย แล้วครั้งนี้อยู่บ่อยู่เครื่องเสียในมูลค่าหลายแสนบาทเนาะ แล้วเขาก็จับต้นชนปลายบ่ได้ดอก ลาวก็บ่ได้ว่าแม่นอดีตแอดมินผู้นี้เอาดอก แต่ลาวไปเปิดกล้องเบิ่ง แล้วก็ว่าเห็นอดีตแอดมินผู้นี้อยู่บ่อยู่ลาวมาโดยที่บ่คอบบ่เล่าบ่กล่าวผู้ใด บ่บอกผู้ใด บ่โทรหาผู้ใด แล้วแม่นลอยมาซื่อๆ แล้วมันมาประจวบเหมาะกับเครื่องนี่เสียหาย คนก็เลยสงสัย ก็เลยมุ่งเป้าไปใส่ผู้นี้ซั่นตั่ว เนี่ยบอสโจออกมาไปกวดเบิ่งแล้ว เห็นผู้นี้เข้ามาแล้วเครื่องหายพอดี จะให้ลาวไปมุ่งเป้าใส่ผู้ใดซั่นตั่ว แล้วมื้อนี้ซ้ำบ่หนำลาวโทรหาก็บ่รับสาย ทั้งๆที่เจ้าลอยมาสำนักงานตั้งสองครั้ง บ่มีผู้ใดฮู้ แล้วโทรหาบ่รับสาย นั่นเจตนาของเจ้าคือหยัง นั่นหรือว่าไฟ 30 ดวงนี่เจ้าเอาไปแท้บ่ เจ้าจึงบ่กล้ารับสายเพิ่น นั่นคือคำถามได้บัดนี้ เอา ถ้าเจ้าบริสุทธิ์ใจ เจ้าก็ต้องรับสายเพิ่น บอกว่าตอนนี้อยู่ไส อยู่หม่องใด ตอบคำถามเพิ่นแล้วก็แล้ว อันนี้บ่รับสาย บ่ตอบคำถาม แล้วเครื่องของเขาก็เสียหาย แล้วเจ้าสัมผัสว่าลอยไปโดมตั้งสองครั้ง บ่โทรบอกผู้ใด มันจะเป็นผู้ใดล่ะ เขาก็ต้องสงสัยเจ้าแม่นบ่ ถ้าเจ้าโทรบอกคนอื่น คนอื่นก็จ้องอยู่โดมท่าเจ้า เจ้าจะบ่มีโอกาสลอยของเขา ขโมยของเขาแม่นบ่ อันนี้คือความสงสัยเด้อ พื้นที่นี่ พื้นที่สื่อต่างๆ ยังรอท่า แล้วก็ให้โอกาสฟังความของเจ้าอยู่ อันนี้ก็บ่ได้ฟังความข้างใดข้างหนึ่งดอก คันถ้าเจ้าบริสุทธิ์ใจ เจ้าก็สามารถออกมาแก้ข่าวได้ ออกมาโพสต์แก้ข่าวได้ ทุกคนก็จะออกไปเฮ็ดคลิปให้แก่เจ้าเนาะ เอา คลิปนี้ก็ฝากฝังไว้ส่ำนี้ มีบ่อนทำมาหากินแล้วก็ต้องตั้งใจ ข้อยก็บอกแล้ว ผู้ใดไปมีโอกาสได้เฮ็ดอยู่กับวงสาวน้อยคือตกถังข้าวสาร แต่ว่าเจ้าบ่มักดี เจ้าทำลายตัวเจ้าเองเนาะ ต่อไปนี้มันจะเป็นแนวใด ให้เฮา ให้ FC แฟนคลับติดตามข่าวอย่างใกล้ชิด ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชมแนวใดก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี